హరే కృష్ణ. మాతాజీ ప్రభుజీ అందరికీ ప్రణామాలు, ధన్యవాదాలు అందరికీ అటెండ్ అయినందుకు. మనం నిన్న ద్వితీయ బిందువు అత్యాహార ప్రయాసశ్చ ప్రజల్పో నియమాగ్రహ జనసంఘశ్చ లౌల్యంచ షడ్భిర్భక్తిర్ వినశ్యతి అంటే అవసరమైన దానికంటే అధికంగా భుజించడం. అంటే మనకి ఎంతైతే ఆహారం అవసరమో అంత కాకుండా ఎక్కువగా భుజించాము అంటే అది జీర్ణం అవ్వక మనం ఇబ్బంది పడుతూ ఉంటాం అన్నమాట. మనం చాలామందిని ఇలా చూస్తూ ఉంటాము. అలాగే అవసరమైన దానికంటే అధికంగా ధనాన్ని కూడబెట్టడానికి ప్రయత్నం చేస్తూ ఉండడం, దానివల్ల ప్రయాస అనేది అంటే పొందులకు శక్యం కాని భౌతిక వస్తువుల కొరకు అప్పుడు మనం అధికంగా శ్రమిస్తామన్నమాట. అలాగే లౌకిక విషయాల గురించి అనవసరంగా చర్చించడం, ఆధ్యాత్మిక అభివృద్ధి కొరకు కాకుండా కేవలం అనుసరించడం కొరకే శాస్త్ర విధులను ఆచరించుట, లేక విద్యుక్తమైన నియమ నిబంధనలను విడిచి స్వతంత్రంగా అంటే ఇష్టానుసారంగా అంటే నియమ నిబంధనలను పాటించకుండా ఇష్టానుసారంగా వర్తిస్తూ ఉండడం అనమాట. అలాగే ఆధ్యాత్మిక అభివృద్ధి కోసం కాకుండా శాస్త్ర విధులను ఆచరించడం అంటే కొన్ని అవి ఏదో అలా చెప్పారు కాబట్టి చేస్తూ ఉంటారు కొంతమంది. అలా కాకుండా మనం ఆధ్యాత్మిక అభివృద్ధి కోసం ప్రయత్నం చేయాలి. అలాగే కృష్ణ చైతన్యం పట్ల ఆసక్తి లేని భౌతికమైన విషయాల ఆసక్తి ఎవరికైతే ఉందో అటువంటి వ్యక్తులతో మనం సహవాసం చేశాము అంటే మన భక్తి నశిస్తుంది. ప్రాపంచిక లాభాల పట్ల అత్యాశని కలిగి ఉండడం అంటే భౌతికమైన విషయాల గురించి ఎక్కువగా అత్యాశను కలిగి ఉండడం, ఇవన్నీ కూడా మన యొక్క భక్తి అనే అంటే ఆ భక్తి మార్గాన్ని నాశనం చేస్తుంది. కాబట్టి వాటికి మనం దూరంగా ఉండాలి అనేది ఇటువంటి అంటే ఈరోజు బిందువులో 3వ బిందువులో శ్రీ రూప గోస్వామి చెప్తారు. అది చూడడానికి ప్రయత్నం చేద్దాం. उत्साहात् निश्चयात् धैर्यात् तत्तत् कर्म प्रवर्तनात् संगत्यागात् सतो वृत्तेः षड्भिर्भक्तिः प्रसिद्ध्यति. ओम अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मिलितं येन तस्मै श्रीगुरवे नमः. श्रीचैतन्यमनोभीष्टं स्थापितं येन भूतले स्वयं रूपः कदा मह्यं ददाति स्वपदान्तिकम्. नमो विष्णुपादाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदान्ता स्वामिनिति नामिने. नमस्ते सारस्वते देवे गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्यदेशतारिणे. हे कृष्ण करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांत नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौरभक्तवृंद. हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. ఓకే, ఈ బిందువు చదవాలనుకునే వాళ్ళు ఇద్దరు హ్యాండ్ రైజ్ చేయండి. उत्साहात् निश्चयात् धैर्यात् तत्तत् कर्म प्रवर्तनात् संगत्यागात् सतो वृत्तेः षड्भिर्भक्तिः प्रसिद्ध्यति. गोपीनाथ प्रभु जी, माधवी नीलकुमार माता जी, हरे कृष्ण. हरे कृष्ण प्रभु. చెప్పండి మాతాజీ. ఓకే, మీ వాయిస్ రావట్లేదు మాతాజీ, నెట్వర్క్ ప్రాబ్లం ఉన్నట్టుంది. గోపీనాథ్ ప్రభుజీ. ఉత్సాయాత్ సత్కర్మ ప్రవర్తనాత్ సంగస్య భక్తి ప్రసిద్ధి. హరే కృష్ణ. ఇంకొకళ్ళు ఎవరైనా చదువుతారా మాతాజీ ప్రభుజీ? పద్మజ మాతాజీ, హరే కృష్ణ. हरे कृष्ण प्रभु. दंडवत प्रणाम. तृतीय बिंदु उत्साहात् धैर्यात् तत्तत् कर्म प्रवर्तनात् संगत्यागात् सतो वृत्तेः षड्भिर्भक्तिः प्रसिद्ध्यति. हरे कृष्ण. హరే కృష్ణ. రమాదేవి మాతాజీ మీనింగ్స్ చదవండి. ఉత్సాహము వలన, నిశ్చయాత్ నిశ్చయము వలన, ధైర్యాత్ ధైర్యము వలన, తత్తత్ కర్మ ప్రవర్తనాత్ భక్తి యుక్త సేవకు అనుకూలమైన వివిధ రకాల కార్యములను చేయుట వలన, సంగత్యాగాత్ భక్తి లేని వారి సాంగత్యాన్ని విడుచుట వలన,
సతః మహనీయులైన పూర్వాచార్యుల యొక్క వృత్తే అడుగుజాడలను అనుసరించుట వలన షడ్భిః ఈ ఆరింటిచే భక్తియుక్త సేవ ప్రసిద్ధ్యతి అభివృద్ధి చెందుతుంది. హరే కృష్ణ. ఇది కూడా కంటిన్యూ చేయండి మాతాజీ, ఇంతవరకు చదివండి. శుద్ధమైన భక్తియుక్త సేవకు 6 అనుకూల లక్షణాలు కలవు. 1 ఉత్సాహముగా ఉండుట, 2 విశ్వాసముతో యత్నించుట, 3 సహనముతో ఉండుట, 4 నియమాలను అనుసరించి పనిచేయుట, అనగా శ్రవణము, కీర్తనము, విష్ణు స్మరణము, శ్రీకృష్ణుని గురించిన శ్రవణము, కీర్తనము, స్మరణము. 5 భక్తులు కాని వారి సాంగత్యమును త్యజించుట, 6 పూర్వాచార్యుల అడుగుజాడలను అనుసరించుట. ఈ 6 లక్షణాలు శుద్ధ భక్తియుక్త సేవకు సంపూర్ణ విజయమును తప్పక సమకూర్చును. హరే కృష్ణ ప్రభుజీ. ధన్యవాదాలు మాతాజీ. హరే కృష్ణ. నిన్న మనం ఏంటంటే వినశ్యతి అంటే ఎలా నాశనం చెందుతుంది భక్తి అనేది చూసాము. ఈరోజు భక్తి ఎలా అభివృద్ధి చెందుతుంది అనేది 6 విషయాల్లో మనం చూస్తాము. అవేంటి? 1 ఉత్సాహంగా ఉండడం, 2 విశ్వాసంతో ప్రయత్నం చేయడం, 3 సహనంతో ఉండడం, 4 నియమాలను అనుసరించి పనిచేయడం అంటే శ్రవణం, కీర్తనం, విష్ణు స్మరణం అంటే శ్రీకృష్ణ భగవాను గురించిన శ్రవణము, కీర్తనము, స్మరణము, వీటి గురించి చూస్తాము. అలాగే 5 భక్తులు కాని వారి సాంగత్యమును త్యజించడం, 6 పూర్వాచార్యులు అంటే మనకి ఎవరైతే గోస్వాములు ఇతర ఆచార్యులు ఉన్నారో, ప్రామాణికమైన ఆచార్యులు ఎవరైతే ఉన్నారో వారి యొక్క అడుగుజాడలను అనుసరించడం. ఈ 6 లక్షణాలు శుద్ధ భక్తియుక్త సేవకు సంపూర్ణ విజయాన్ని మనకి తప్పకుండా సమకూరుస్తాయి అని ఇక్కడ చెప్తున్నారు. భక్తియుక్త సేవ ఏంటంటే మానసిక కల్పన విషయం కానీ కాల్పనిక పారవశ్యం కానీ కాదు. అంటే కొంతమంది ఏంటంటే మనం చూస్తూ ఉంటాం, భక్తి అంటే ఇలా చేయాలి అలా చేయాలని ఏదో ఊహించుకుంటూ ఉంటారనమాట. కానీ మనకి భగవంతుడు భగవద్గీతలో చెప్పాడు అంటే అతను ఎలా చేరుకోవాలి, దానికోసం మనం ఎలా సాధన చేయాలి, అభ్యాసం చేయాలి అని. అలా ఉండాలి. కానీ ఓకే ఏదో ఊహించేసుకుని మనం ఇదే భక్తి అంటే కొంతమంది ఏంటంటే మనకి చూస్తూ ఉంటాం కదా, కొన్నిసార్లు పారవశ్యం పొందినట్లు కనిపిస్తూ ఉంటారు. అది కరెక్ట్గా కాదు. ఎందుకు అంటే అటువంటిది భక్తి కాదు. అది నిజంగా ఆ యొక్క తత్వం అంటే మన ఉన్న ఆ అనుభూతి ద్వారా పారవశ్యం అనేది రావాలి, కానీ ఏదో అందరికీ చూపించడానికి అనేది కాదనమాట. ఒకసారి ఇట్లాగే ఒకరు ఒక యాత్రకి వెళ్ళినప్పుడు ఒక మాతాజీ అనమాట, అంటే ఆవిడ భౌతికంగా ఆలోచిస్తూ ఏమనుకున్నారంటే వీళ్ళందరూ నా యొక్క పాదాలని స్పృశించి దండం పెట్టుకోవాలి, నా పాదాలకి నమస్కారం చేసుకోవాలని నడుస్తూ ఒకసారిగా వెంటనే పడిపోయి ఇట్లా మనకి కొన్ని చేస్తూ ఉంటారు కదా, అట్లా అంటే ఎవరో పూనినట్లుగా అట్లా ఏదో చేసేస్తూ ఉన్నారంట. కానీ అక్కడ ఉన్న ఆధ్యాత్మిక ఆచార్యులు ఎవరైతే చెప్పారో మీరు పెద్దగా పట్టించుకోని అవసరం లేదు, యాత్ర కొనసాగించండి అని. అంటే వాళ్ళకి తెలిసిపోతుంది అది వాళ్ళు కావాలని చేస్తున్నారు అని. అట్లా అంటే కాల్పనిక పారవశ్యం అనేది కాదు భక్తి అంటే. అదేంటంటే క్రియాత్మకమైన కార్యకలాపాలని సారాంశం అనమాట. క్రియాత్మకం అంటే మనం చేయాలి, క్రియ అంటే కర్మ చేయడం, మనం సేవ చేయడం, కార్యకలాపాలు. అంతేగాని ఏదో ఏమి తోచనట్లుగా లేకపోతే ఒక నిరాకారాన్ని ఆరాధిస్తున్నట్లుగా ఏ పని నేను చేస్తే ఎక్కడ ఏ బంధనం వచ్చి అడ్డుపడుతుందో లేకపోతే నేను దేంట్లో ఇరుక్కుపోతానో అనే ఆలోచించకుండా మనం భగవంతుని కోసం కార్యాలు చేయడం, అది క్రియాత్మకమైన కార్యకలాపం అన్నమాట. అందుకే శ్రీ రూప గోస్వామి మనకి భక్తిరసామృత సింధువులో చెప్తారు భక్తియుక్త సేవను గురించి ఈ విధంగా: అన్యాభిలాషితా శూన్యం జ్ఞాన కర్మాద్యనావృతం ఆనుకూల్యేన కృష్ణానుశీలనం భక్తిరుత్తమ. అంటే దేవాదేవుడైన శ్రీకృష్ణుని పట్ల ఉత్తమ భక్తికి లేక అనన్యమైన భక్తికి అనుకూలమైన పద్ధతిలో భక్తియుక్త సేవ చేయడం. ఈ భక్తియుక్త సేవ ఎట్టి ఇతర ఉద్దేశాలు లేకుండా ఉండాలి. అంటే కామ్య కర్మలతోనూ, అంటే నేను ఈ పని చేస్తే, అంటే ఇప్పుడు నేను సపోజ్ ఆలయానికి వచ్చి ఏదో పని చేయమన్నారు కాబట్టి నాకు ఇది చేయడం వల్ల భౌతికంగా నాకు ఏమి లాభం వస్తుంది, ఇలా ఆలోచించడం అనమాట. అలాగే నిర్విశేష జ్ఞానంతోనూ,
అంటే జ్ఞానాన్ని సంపాదించడానికి ఎటువంటి కర్మ చేయకుండా జ్ఞానం కోసం ఆలోచిస్తూ ఉండడము, లేదా ఎట్టి స్వార్థాపేక్షతోనూ కలిసి ఉండకూడదు అని చెప్తున్నారు. అంటే అన్య అభిలాషిత శూన్యం, అన్యమైనది మనం ఏదైనా అభిలషించాము అంటే అది భక్తి కిందకి రాదనమాట. అది ఎలా ఉండాలి? శూన్యం అయిపోవాలి. అంటే మనం ఏది దాని గురించి ఆరాటపడకూడదు. అంటే ఏదో వస్తుంది, ఏదో కావాలి అనే ఆరాటం అనేది, భౌతికంగా లాభాన్ని పొందాలి అనే అభిలాష అనేది ఉండకూడదు. జ్ఞాన కర్మాధ్యనావృతం అంటే ఈ జ్ఞానం పొందడం ద్వారా నేను భక్తి చేస్తాను ఇట్లా, అంటే జ్ఞానం అనేది ఆటోమేటిక్గా వచ్చేస్తూ ఉంటుంది. మనం ఎప్పుడైతే భక్తియుక్త సేవ చేస్తూ ఉంటామో అప్పుడు జ్ఞానం అనేది ఆటోమేటిక్గా వచ్చేస్తూ ఉంటుంది. కానీ నేను జ్ఞానం తెలుసుకుంటాను, జ్ఞానం నేర్చుకుంటాను కాబట్టి భక్తి చేయవసరం లేదు, అంటే భగవంతుడికి సేవ చేయవసరం లేదు అనేది కరెక్ట్ కాదనమాట. ఇట్లా మరి ఏది కరెక్టు? ఆనుకూల్యన కృష్ణానుశీలనం అంటే భగవంతునికి ఏదైతే అనుశీలనం అంటే మన భక్తికి ఉపయోగపడుతూ భగవంతుని ఏదైతే కోరుకుంటున్నాడో అటువంటిది మనం చేస్తే అది ఉత్తమ భక్తి అవుతుంది, అనన్యమైన భక్తి అవుతుంది అని ఇక్కడ చెప్తున్నారు. కాబట్టి భక్తి అనేది ఏంటి? అభ్యాసం అనమాట. అభ్యాసం అనగా మనం ఏమనుకుంటామంటే అభ్యాసం అంటే ఏంటంటే ఒక రకమైన కార్యకలాపాలని, అంటే ఏదో మనం భగవంతుడికి కర్మ ద్వారా మనం చేసే కార్యాల ద్వారా అభ్యాసం ద్వారా చేయాలి. కానీ కొందరు ఏమంటారు, కపట యోగులు, వాళ్ళు ఆధ్యాత్మిక తత్వాన్ని అభ్యసించడం అంటే సోమర్తనంతో ధ్యానం చేస్తూ ఉండడం అనుకుంటూ ఉంటారు. లేకపోతే ఒక నిరాకారాన్ని అంటే ఒక శూన్యాన్ని ఆరాధిస్తూ ఉండడము. అంటే మనం ఎటువంటి కర్మ చేయనవసరం లేదు, ధ్యానం చేస్తూ కూర్చోవచ్చు. భగవంతుడు అష్టాంగ యోగం చెప్పారు, కానీ అది చాలా కష్టమని కూడా చెప్పారు. అందుకే మనకి 12వ అధ్యాయంలో చూస్తాం, క్లేశోధిక ధరస్తేషాం అవ్యక్తాసక్త చేతసాం అవ్యక్తా హి గతిర్దుఃఖం దేహవత్ భిరవాప్యతే. అంటే మనం భగవంతుణ్ణి నిరాకారతత్వం పట్ల అంటే మనస్సు ఆసక్తమైన వారికి, అంటే ఆ నిరాకారతత్వం పట్ల మనం మనసు కనుక నిలిపాము అంటే అటువంటి వాళ్ళకి ప్రగతి అనేది చాలా కష్టంతో కూడుకుని ఉంటుంది, ఆ పద్ధతిలో ముందుకు వెళ్ళడం అనేది. ఎందుకంటే మనం ఈ దేహాన్ని ధరించి ఉన్నాము కాబట్టి ఈ దేహంతో కర్మలు చేస్తూ భగవంతుని సేవ చేస్తూ భక్తియుక్త సేవ చేస్తూ భగవంతుని పొందడం చాలా సులభమైన పద్ధతి. అంతేగాని మనము నిరాకార ఆ తత్వం పట్ల మనసుని నిలపడం అనేది చాలా కష్టము. అందుకే మనం ఇంతకు ముందు కూడా చూసాము, మనసుని కంట్రోల్ చేయడం అనేది చాలా కష్టమని అర్జునుడే చెప్తారనమాట. కాబట్టి ఈ కారణం వల్లనే అది మనల్ని పెడదారిని పట్టించే భౌతిక కార్యకలాపాలను నిరోధించడానికి ఉపయోగపడే ఒక మార్గంగా నిర్దేశించబడుతుంది. సపోజ్ ఆ ధ్యానం అనేది లేకపోతే ఏ పని చేయకుండా ఉండడం అనేది ఏంటంటే కొన్ని వికర్మలు మనం చూసాం కదా, కర్మ వికర్మ అకర్మ. ఆ వికర్మలను చేయకుండా కొంత నిరోధించడానికి ఉపయోగపడుతుందే తప్ప అది మనకి భక్తియుక్త సేవ దీంట్లో ఉపయోగపడదు. కానీ ఈ భక్తి మార్గం ఏదైతే ఉందో అదేమవుతుంది, భౌతికమైన కార్యకలాపాలను నిరోధించడమే కాకుండా మనకి అర్థవంతమైన భగవంతుని యొక్క సేవా కార్యక్రమాల్లో మనల్ని నెలకొల్పుతూ ఉంటుంది. ఎందుకంటే మనం ఈ దేహంలో ఉన్నప్పుడు ఎటువంటి కార్యాలు అంటే ఎటువంటి కర్మలు చేయకుండా ఉండలేము. ప్రతి నిమిషం ఏదో ఒక కర్మను చేస్తూనే ఉండాలి, ఏదో ఒక కర్మ అనేది మనం చేస్తూనే ఉండాలన్నమాట. అంటే ఖాళీగా మనం ఉండలేము. అందుకే ప్రహ్లాద్ మహారాజ్ చెప్తున్నారు, మనకి 7వ అధ్యాయంలో కూడా చెప్తారనమాట ఆయన. అంటే మనం ఈ జ్ఞానాల గురించి హఠయోగము, ఆయోగము, ఈ యోగము ఇవన్నీ కూడా చాలా కష్టంతో కూడుకున్నవి. కాబట్టి మనం భగవంతుని యొక్క నామాన్ని స్మరించడం అనేది అది చాలా ఉత్తమం అని కూడా ఆయన చెప్తారు. అందుకే ఇక్కడ కూడా చెప్తున్నారు, శ్రవణం కీర్తనం విష్ణు స్మరణం పాదసేవనం అర్చనం వందనం దాస్యం సఖ్యమాత్మ నివేదనం. భక్తియుక్త సేవలోని 9 విధానాలు. 1, దేవాది దేవుని నామము మరియు లీలలను గురించిన శ్రవణం, అంటే మనం వింటూ ఉండడం. అలాగే భగవంతుని మహిమలను కీర్తించడం, అలాగే భగవంతుణ్ణి స్మరించడం. మనం జపం చేశామనుకోండి, ఇవి 3 కూడా జరుగుతాయి. ఎవరైనా అబ్జర్వ్ చేశారా? చెప్తారా ఎవరైనా? హరే కృష్ణ.
ప్రభుజీ ఏంటన్నారు? మనం జపం చేస్తూ ఉంటే శ్రవణము, కీర్తనము, స్మరణము ఈ మూడు కూడా జరుగుతూ ఉంటాయి. గమనించారా? అవును ప్రభుజీ. మనం మనం జపం చేసింది మనం వింటుంటాము, అది శ్రవణము. మనం కీర్తిస్తుంటాం భగవాన్ని, మనమేమో స్మరిస్తుంటాం అతను. నేను గమనించాను ప్రభుజీ. ఎస్ మాతాజీ. ఎందుకు అంటే మనం హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అంటే మనం ఆ పలుకుతున్న మంత్రాన్ని మనం మన చెవుల ద్వారా వినాలి. అలాగే మనం భగవంతు యొక్క నామాన్ని కీర్తిస్తూ ఉన్నాము, అలాగే మళ్ళీ మళ్ళీ స్మరిస్తూ ఉంటాము. కాబట్టి మనం జపం చేయడం వల్ల ప్రహ్లాద్ మహారాజ్ ఏవైతే చెప్పారో శ్రవణం, కీర్తనం, విష్ణు స్మరణం ఈ మూడు కూడా మనం చేస్తూనే ఉంటాం అన్నమాట. నెక్స్ట్ అంటే మనం అందుకే జపం చేసేటప్పుడు ఇవి చాలా శ్రద్ధగా జపం చేస్తూ ఉన్నామంటే ఈ మూడింటిని కూడా మనం ఆ అనుభూతి అనేది పొందవచ్చు. ఈ మూడు కూడా జరుగుతూనే ఉంటాయి. నెక్స్ట్ ఏంటి? పాదసేవనం. అంటే ఎవరైతే భగవంతుని యొక్క పాదపద్మాలని శరణాగతి పొంది ఉన్నారో అటువంటి భక్తుల్ని మనం సేవిస్తే గనక, అంటే ఈ శుద్ధ భక్తులు ఉంటారు కదా, వాళ్ళని మనం సేవిస్తే మనం భగవంతుని యొక్క పాద సేవ చేసినట్లే. అలాగే భగవంతునికి భక్తియుక్త సేవ చేయడం అంటే వాళ్ళు భగవంతుడు ఇచ్చిన లేకపోతే ఆ ప్రామాణిక ఆచార్యుడు, ఆధ్యాత్మిక ఆచార్యుడు ఇచ్చిన ఆదేశాలను గనక మనం నిర్వర్తిస్తూ ఉంటే మనం భగవంతుడు భగవద్గీతలో ఏవైతే అవి మనకి ఇచ్చారో ఆదేశాలు అవి మనం నిర్వర్తిస్తూ ఉంటే మనం భగవంతునికి పాదసేవ చేసినట్లే. అలాగే భగవంతుడు ఈ యొక్క భూమిలో ఎన్నో ప్రదేశాల్లో ఆయన తిరిగి ఉన్నారు. సపోజ్ మనం వృందావనం తీసుకోవచ్చు, మధుర, ద్వారక ఇటువంటి ధామాలు అన్నమాట. అటువంటి ధామాలు గనక మనం తీర్థయాత్రలు జరుగుతూ ఉంటాయి. అటువంటి తీర్థయాత్రలు కనుక మనం వెళ్ళామంటే ఆయన నడయాడిన, ఆయన తిరిగిన ఆ ప్రదేశాల్లో మనం కూడా వెళ్ళి అక్కడ జీవించాము అంటే అట్లీస్ట్ కొన్నాళ్ళైనా మనం జీవించాము, కొంత సమయమైన అక్కడ గడిపాము అంటే ఆయన యొక్క పాద రజి మనకి అంటే మన నుదిటిన కొంచెం రాసుకున్నా కూడా మనకి ఆ సేవ, పాద సేవనం అనేది మనకి దక్కినట్లే అన్నమాట. ఇంకా దేవాది దేవుని శ్రీ విగ్రహాలని అర్చించడం. మనం ప్రతిరోజు కూడా భగవంతుణ్ణి అర్చిస్తూ ఉండొచ్చు, ఇంట్లో కూడా మనం అర్చన అనేది చేస్తూ ఉండొచ్చు. అలాగే భగవంతునికి వందనం చేయడం. అందుకే ఇందాక నేను అన్నాను కదా, దేవాది దేవునికి సాష్టాంగ ప్రణామాలు అనేవి చేస్తూ ఉండాలి. అలాగే భగవంతునికి సేవకునిగా ఉండడం, ఒక దాస్య భక్తుడిగా ఎప్పుడు ఎటువంటి సేవ నా నుంచి నేను చెయ్యగలను, ఈ దేహంతో నేను ఏ సేవ చేయగలను అని, అలాగే మానసికంగా అయినా ఏ సేవ అయినా సరే ఎలా చేయగలను అని సిద్ధంగా ఉండడం. అలాగే భగవంతునితో మైత్రి చేయడం. అంటే భగవంతుడు మనకి బెస్ట్ ఫ్రెండ్ అని చెప్పారు. ఎవరికైనా గుర్తుందా శ్లోకం? భోక్తారం యజ్ఞ తపసాం సర్వలోక మహేశ్వరం. నెక్స్ట్ హరే కృష్ణ సుహృదం సర్వభూతానాం జ్ఞాత్వా మాం శాంతిరుచ్యతి. మత నా వాయిస్ వినిపిస్తుందా? ఓకే ఓకే మత. హరే కృష్ణ. అందుకే మనకి ఇక్కడ భగవంతునితో మైత్రి చేయడం అంటే భగవంతుడు మనకి శ్రేయోభిలాషి, సుహృదం సర్వభూతానం అంటున్నారు. అన్ని జీవరాశులకి కూడా నేను శ్రేయోభిలాషిని, స్నేహితుడిని అని చెప్తున్నారు అనమాట. కాబట్టి అతనికి మించి మనకి ఇంకొక గొప్ప స్నేహితుడు అనేవాడే ఉండడు. అలాగే 9 భగవంతునికి ఆత్మ సమర్పణ అనేది చేయడం. అంటే పూర్తిగా మనం భగవంతునికి శరణాగతి అవ్వడం. అంటే ఈ దేహమైన ఈ ఆత్మైన అన్నీ కూడా నీ నుంచే వచ్చాయి కాబట్టి మళ్ళీ వీటన్నిటినీ కూడా నీకే, నీ యొక్క సేవలోనే, నీ యొక్క కృప ద్వారా వచ్చింది కాబట్టి మళ్ళీ నీ యొక్క సేవ ద్వారానే, నీ యొక్క సేవలోనే పూర్తిగా నేను వినియోగించాలి అనుకుంటున్నాను. కాబట్టి నీకు పూర్తిగా సరెండర్ అవుతున్నానని మనం భగవంతునికి సరెండర్ అవ్వడం అనమాట. అలాగే ఆధ్యాత్మిక జ్ఞాన సంపాదనకు శ్రవణం. మనం దీంట్లో కూడా చూస్తే మొట్టమొదటిది ఏంటి? శ్రవణం, కీర్తనం, విష్ణు స్మరణం. కాబట్టి ఈ శ్రవణం మొట్టమొదటి మెట్టు అనమాట. ఆ మెట్టు మనం చాలా శ్రద్ధగా ఎక్కడానికి ప్రయత్నం చేయాలి. కాబట్టి ఆ శ్రవణం అనేది కూడా మళ్ళీ ఎక్కడి నుంచి చేయకూడదు? అప్రమాణికులైన వ్యక్తుల నుండి
చేయకూడదు. ఎందుకంటే మనం శుద్ధమైన పాలు తీసుకున్నాము, కానీ దాంట్లో కల్తీ అనేది జస్ట్ ఒక్క విషపు బొట్టు అనేది పడినా కూడా ఆ పాలంతా కూడా విషం అయిపోతుంది. కాబట్టి అందుకే గురు శిష్య పరంపర ద్వారా ఏవైతే ప్రామాణికమైన గురు శిష్య పరంపరలు ఉన్నాయో ఆ యొక్క దాంట్లో నుంచి వచ్చిన గురువుని మనం గురువుగా తీసుకుని తద్విద్ధి ప్రణిపాతేన పరిప్రశ్నేన సేవయ ఉపదేక్ష్యంతి తే జ్ఞానం జ్ఞానినస్తత్వదర్శినః. ఆధ్యాత్మికాచార్యుని సమీపించి సత్యం ఎరుగుట కొరకై యత్నింపుము, వినయపూర్వకంగా ప్రశ్నించి అతనికి సేవ చేయము. అంటే వినయపూర్వకంగా ప్రశ్నించాలి. మనం ముందుగా ఆధ్యాత్మిక ఆచార్యుని చెంతకు చేరాలి. ఎందుకు? మనం ఏది సత్యము ఏది అసత్యము, నేను ఏ మార్గాన్ని ఎంచుకోవాలని తెలుసుకోవడం కోసం. అప్పుడు మనం కొన్ని ఇక్కడ ఏమంటే పరిప్రశ్నేన సేవయ, పరిప్రశ్న ఎలా ఉండాలి? వినయపూర్వకంగా ప్రశ్నించాలి. అంతేగాని ఆ గురువుకు తెలుసా లేదా, ఇతన్ని టెస్ట్ చేద్దాము అనే విధంగా ఉండకూడదు అనమాట. అతనికి సేవ చేయాలి. సేవ చేస్తూ మనం మన యొక్క మనకి ఏవైతే డౌట్స్ ఉన్నాయో వాటిని తెలుసుకోవడానికి ప్రయత్నం చేయాలి. అందుకే మనకు చెప్తారు ఇస్కాన్లో కూడా సేవ అంటే అంటే అతని యొక్క శరీరానికి అంటే దేహానికి కానీ లేకపోతే అతనితో పాటే ఉండి సేవ చేయవలసిన అవసరం కూడా లేదు. వాణి సేవ, అతను ఏదైతే మనకి ఆదేశం ఇచ్చారో ఆ వాక్కు సేవ, ఆ దాన్ని మనం నిర్వర్తించడం కూడా సేవ అన్నమాట. కాబట్టి అది ఉన్నతమైంది. ఎందుకు అంటే వాళ్ళు ఆత్మదర్శులు, ఆల్రెడీ తత్వాన్ని దర్శించారు కాబట్టి మనకి ఆ తత్వాన్ని ఉపదేశించగలరు, మనకి ఆ జ్ఞానాన్ని ఇవ్వగలరు. అందుకే మనకి ముండకోపనిషత్తులో కూడా తద్విజ్ఞానార్థం స గురుమేవాభిగచ్చేత్ అంటే ఎవరైనా కూడా ఆధ్యాత్మిక ఆచార్యుని తప్పక సమీపించాలి. ఎందుకు? ఆ శాస్త్రాన్ని అవగాహన చేసుకోవడానికి అని చెప్తున్నారనమాట. ఎందుకంటే ఈ భక్తి మార్గం అనేది ఏదైతే ఉందో అది మనంతటి మనమే ప్రయత్నిస్తే అర్థమవ్వదు. కానీ మనకి ఆధ్యాత్మిక ఆచార్యుని యొక్క నిర్దేశంలో చాలా ఈజీగా మనకి ఎలా అయితే చెప్తూ ఉంటారు కదా, మనకి అరటి పండు వలిచేసి మనకి చేతికి ఇచ్చినట్లుగా నోట్లో పెట్టేసినట్లుగా అంత ఈజీగా అర్థమవుతుంది అనమాట. అందుకే శ్రీ చైతన్య మహాప్రభు కూడా రూపగోస్వామికి ఇలా చెప్తున్నారు, బ్రహ్మాండ భ్రమితే కోన్ భాగ్యవాన్ జీవ్ గురు కృష్ణ ప్రసాదే పాయ్ భక్తి లతా బీజ్. బ్రహ్మ సృష్టిలో పరిభ్రమిస్తూ అదృష్టవంతుడు ఎవరో ఒకడు అంటే ఎవరో ఒకడు భక్తిలతా బీజాన్ని పొందవచ్చును. ఇదంతా ఆధ్యాత్మిక ఆచార్యుని మరియు శ్రీకృష్ణుని అనుగ్రహంచే కలుగుతుంది. అంటే మనము బ్రహ్మాండ భ్రమితే కోన్ భాగ్యవాన్ జీవ్ అంటే మనం ఏంటంటే ఈ యొక్క బ్రహ్మాండాల్లో ఒక్క బ్రహ్మాండం కాదు, మనం 7వ అధ్యాయంలో చూసాం కదా, భగవంతుడు కారణోదక శాయి విష్ణు యొక్క స్వేద రంధ్రాల నుంచి ఎన్నెన్నో బ్రహ్మాండాలు వస్తూ ఉన్నాయి అన్నమాట. ఆ బ్రహ్మాండాల్లో మనం ఒక బ్రహ్మాండంలో ఒక 14 లోకాల్లోనే ఒక లోకంలో, ఆ లోకంలో కూడా ఒక దేశంలో, ఒక రాష్ట్రంలో, ఇట్లా ఒక ప్రాంతంలో ఎక్కడో ఒక మానవ దేహాన్ని తీసుకుని ఉన్నాము. అందుకే మనం ఎన్నో బ్రహ్మాండాలు తిరుగుతూ ఉంటాము. మన స్వభావం ఏంటి? ఆనందమయులు మనం. కానీ ఈ భౌతిక ప్రపంచం అనే ఈ స్థలంలో మనం బంధించబడ్డాం కాబట్టి లిమిట్లో ఉన్న లిమిట్ అంటే చాలా చాలా చిన్న సుఖాలని పొందుతూ ఇక్కడే ఈ యొక్క సుఖాలను మనం అనుభవిస్తూ అది నిజమైన ఆనందం అని అనుకుంటూ ఉంటాము. మళ్ళీ ఇక్కడి నుంచి మనం విముక్తి కావాలని కూడా కోరుకుంటూ ఉంటాం అనమాట. కానీ ఆ ముక్తి విధానం మాత్రం ఎలాగో తెలియక ఒక జీవితం నుంచి ఒక జీవితానికి అంటే ఒక దేహం నుంచి ఒక దేహానికి, ఒక దేశం నుంచి ఇంకో దేశానికి, లేకపోతే ఒక బ్రహ్మాండం నుంచి ఇంకో బ్రహ్మాండానికి ఇక్కడిక్కడే తిరుగుతూ ఉన్నాం. కానీ ఇక్కడ ఏం చెప్తున్నారు, మనకి ఒక అదృష్టం గనక ఉంటే భగవంతుని యొక్క కృప ద్వారా ఒక శుద్ధ భక్తుని మనం గనక కలుసుకోగలిగితే ఆయన నుండి వినయంగా మనం శ్రవణం చేసి ఈ భక్తియుత సేవా మార్గాన్ని మనం ప్రారంభించవచ్చు. ఎవరికైతే శ్రద్ధ అనేది ఉందో అటువంటి వాళ్ళకి ఈ అవకాశం అనేది లభిస్తుంది. అందుకే ఈ అంతర్జాతీయ కృష్ణ చైతన్య సంఘం అంటే ఇస్కాన్ అనేది అందరికీ అటువంటి అవకాశాన్ని అందిస్తుంది. ఈ అవకాశాన్ని ఎవరైతే వినియోగించుకుంటారో వాళ్ళకి వెంటనే ఆ ముక్తి మార్గం అనేది తెరుచుకుంటుందని చెప్తున్నారు. ఓకే, లక్ష్మీ మాతాజీ ఇక్కడ నుంచి చెప్పండి, చదవండి. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. భగవద్ధామాన్ని చేరుకునే ఈ అవకాశాన్ని ఎవరైనాను అత్యంత ఉత్సాహంతో స్వీకరించాలి. ఉత్సాహం లేకుండా ఎవరూ విజయవంతులు కాలేరు.
భౌతిక ప్రపంచంలో కూడా ఎవరైనా విజయం సాధింపదలిస్తే తాము చేస్తున్న ప్రత్యేక వ్యాపార రంగంలో ఉత్సాహాన్ని చూపాలి. ఒక రంగంలో విజయం సాధించాలనుకునే విద్యార్థి అయినా, వర్తకుడైనా, కళాకారుడైనా, మరెవరైనా ఉత్సాహవంతులై ఉండాలి. అదేవిధంగా ప్రతి ఒక్కరు కూడా భక్తియుక్త సేవ కొరకై ఉత్సాహంగా ఉండాలి. ఉత్సాహం అంటే కార్యనిర్వహణ. కానీ ఈ కార్యం ఎవరి కోసం? ప్రతి ఒక్కరూ శ్రీకృష్ణుని కొరకై పనిచేయాలనేది సమాధానం. కృష్ణార్థకిల చేష్ట భక్తి రసామృత సింధువులో భక్తి యోగులు పరిపూర్ణత్వాన్ని సాధించుట కొరకు మానవుడు అన్ని దశలలోనూ ఆధ్యాత్మికాచార్యుని నిర్దేశాలను అనుసరించి భక్తియుక్త సేవను ఆచరించాలి. అంటే అతడు తన పనులను పరిమితాలు, సంకుచితాలు చేసుకోవాలని అర్థం కాదు. శ్రీకృష్ణుడు సర్వవ్యాపి. అందుచేత శ్రీకృష్ణునితో సంబంధం లేకుండా స్వతంత్రంగా ఏదీ ఉండదు. భగవద్గీత 9వ అధ్యాయము 4వ శ్లోకంలో శ్రీకృష్ణుడు ఇలా చెప్తున్నాడు. ఓకే, ధన్యవాదాలు మాతాజీ. హరే కృష్ణ. హరే కృష్ణ. ఇక్కడ ఏంటంటే మనం ఈ భౌతిక ప్రపంచంలో కూడా మనం ఏదైనా విజయం సాధించాల్సి వస్తే, అంటే సాధించాలి అంటే మనం ఏదైతే రంగంలో ఉన్నామో, సపోజ్ విద్యార్థి స్టూడెంట్ ఉన్నాడు అనుకోండి, మరి ఏదో ఒక అంటే కష్టపడాలి. ఐఐటి కావాలి, ఐఐటీలో ర్యాంక్ కావాలంటే దానికి కావాల్సిన ఉత్సాహం అనేది ఉండాలి. చదవాలి, అలాగే కష్టపడాలి. మరి ఆ ఉత్సాహం అనేది కావాలి. అలాగే కళాకారులు ఉన్నారంటే, ఇప్పుడు సపోజ్ మనం సినిమా రంగం తీసుకుంటాం, వేరే వేరే చాలా అంటే సింగర్స్ అని ఇట్లా చాలా రకాలు ఉంటాయి. వాళ్ళు కూడా ఆ రంగంలో ముందుకు వెళ్ళాలి అంటే ఆ ఉత్సాహం అనేది ఉండాలి, అలాగే కష్టపడే ఇది కూడా ఉండాలి. అట్లా అందరికి ఎవరికైనా సరే ఉత్సాహం అనేది ఉండాలి. అలాగే మనం కూడా భగవద్ధామాన్ని చేరుకునే అవకాశం కోసం అటువంటి ఉత్సాహంతో మనం దీన్ని స్వీకరించాలన్నమాట. ఉత్సాహం లేకుండా భౌతిక జీవితంలోనే ఎవరు విజయం సాధించలేరు. మరి ఆధ్యాత్మిక జీవితం అంటే అంతా తేలికగా మనకి ఏమీ కష్టపడకుండా, లేకపోతే ఏమీ చేయకుండా, భగవంతుని మీద ఇష్టం అనేది లేకుండా, ప్రేమ అనేది లేకుండా అంత ఈజీగా రాదు. కాబట్టి దానికి కూడా ఏంటంటే కార్యనిర్వహణ అనేది కావాలి. ఆ ఉత్సాహమైన కార్యనిర్వహణ అనేది కావాలి. మరి ఈ కార్యం ఎవరి కోసం అనేది ఉండాలి? శ్రీకృష్ణుని కోసం. కృష్ణార్థాఖిల చేష్ట అని భక్తుల సమస్యంలో కూడా చెప్తారనమాట. అలాగే మనము ఈ యొక్క ఏదైతే ఉన్నాయో అవన్నీ కూడా భగవంతుని యొక్క భక్తియుక్త సేవలో వినియోగించడానికి ప్రయత్నం చేయాలి. అందుకే ఇక్కడ భగవంతుడు ఏం చెప్తున్నారు? మయా తతమిదం సర్వం జగదవ్యక్త మూర్తిన మత్స్థాని సర్వభూతాని నచాహం తేష్వస్థిత. అంటే మనం భగవద్గీతలో చూసాము యుక్త వైరాగ్యం, ఫల్గు వైరాగ్యం అని. ఫల్గు వైరాగ్యం అంటే ఏంటంటే ఇదంతా మాయ, భ్రమ, లేకపోతే ఇది నాకొద్దు, అది నాకొద్దు, దీనివల్ల నాకు బంధనం దొరుకుతుంది, ఇట్లా ఆలోచిస్తుండడం. కానీ యుక్త వైరాగ్యం అంటే ఏంటంటే నా దగ్గర ఏదైతే ఉందో, నాకు ఏదైతే వచ్చినాయో ఇవన్నీ కూడా మనం భగవంతుని యొక్క సేవలో వినియోగిస్తూ ఉండడం. మనకి మైక్రోఫోన్స్, డిక్టాఫోన్స్ అని ఉంటాయి. వాటన్నిటిని మనకి భగవంతుని యొక్క సేవలో వినియోగించవచ్చు. లేకపోతే మన దగ్గర మొబైల్స్ ఉన్నాయి, ల్యాప్టాప్లు ఉన్నాయి, కంప్యూటర్స్, ఇవి మన దేహావసరాల కోసం మనం యూజ్ చేస్తూ ఉంటాము. అలాగే వ్యర్థమైన వాటికి యూజ్ చేయకుండా భగవంతుని యొక్క సేవలో వీటన్నిటిని కూడా వినియోగించామన్నమాట. నిన్న కూడా చూసాము సోషల్ మీడియా, ఇది కూడా మనకి భగవంతుని గురించి తెలిపే చాలా చాలా కంటెంట్ అనేది ఉంటూ ఉంటుంది. అటువంటి వాటిల్లో ఇటువంటి వాటన్నిటిని కూడా యూజ్ చేస్తూ ఉండడం అనమాట. ఎందుకు అంటే భగవంతుడే 7వ అధ్యాయంలో చెప్పారు భగవద్గీతలో, భూమిరాపో నలో వాయు ఖమ్మనో బుద్ధిరేవచ అహంకారమితీయమే భిన్న ప్రకృతి రష్టధ. భూమి, జలము, అగ్ని, వాయువు, ఆకాశము ఇవన్నీ కూడా భగవంతుడి నుంచే వచ్చాయి, ఈ పంచమహాభూతాలు కూడా. మరి ఈ మనం వాడే ఈ పరికరాలు, ఈ ఎలక్ట్రానిక్ పరికరాలన్నీ కూడా మరి వాటితో నిర్మితం అవుతున్నాయి. ఆఖరికి వాటిని ఎవరైతే తయారు చేస్తున్నారో ఆ బుద్ధిమంతుడు, అంటే ఆ బుద్ధి ఎవరికైతే ఉందో, వీటిని తయారు చేసే జ్ఞానం ఎవరికైతే ఉందో అది ఇచ్చింది ఎవరు? అది కూడా భగవంతుడే. బుద్ధిమతామస్మి, ఆ బుద్ధిని కూడా, ఆ మనుషుల్లో ఉండే బుద్ధిని కూడా నేనే ఇచ్చాను అని భగవంతుడే చెప్పారు. కాబట్టి వీటన్నిటిని కూడా మళ్ళీ మనం ఏం చేయాలి? భగవంతుని యొక్క సేవలో వినియోగించాలి. ఓకే, స్వాతి మాతాజీ చదవండి. హరే కృష్ణ. స్వాతి. హరే కృష్ణ. కృష్ణ చైతన్యంలో అక్కడి నుంచేనా ప్రభుజీ? కృష్ణ చైతన్యంలో
కృష్ణ చైతన్యంలో బుద్ధి కౌశలంతో చేసే ప్రయత్నానికే ఉత్సాహం అని పేరు. భక్తులు భగవంతుని సేవకై తమ సర్వస్వాన్ని వినియోగించుటకు సరియైన విధానాలను తెలిసి ఉంటారు. నిర్బంధ కృష్ణ సంబంధే యుక్తం, వైరాగ్యం ఉచ్యతే. భక్తియుక్త సేవ నిర్వహణ నిష్క్రియతో కూడిన ధ్యానం కాదు, అది ఆధ్యాత్మిక జీవిత వేదికపై చేసే ప్రత్యక్ష సేవ. సహనంతో ఒక నిమిషం మాతాజీ, హరే కృష్ణ. ఇక్కడ ఏమని చెప్తున్నారు? నిర్బంధ కృష్ణ సంబంధే యుక్తం వైరాగ్యం ఉచ్యతే. అదే యుక్తం వైరాగ్యం ఉచ్యతే, అది నిజమైన యుక్త వైరాగ్యం అని చెప్తున్నారు. అంటే మనం ఏదైనా కూడా భగవంతుని యొక్క అంటే కృష్ణుని యొక్క సంబంధంలో యూజ్ చేయడం అనమాట. అది మనము ఈ ఆధ్యాత్మిక జీవితం ఈ వేదికపై చేసే ప్రత్యక్షమైన సేవ. అంతేగాని ఏమీ పని చేయకుండా ధ్యానం అనేది ఆధ్యాత్మికం అవ్వదు. ఓకే, నెక్స్ట్ ఏంటి? విశ్వాసము, సహనము, ధైర్యము, వీటి గురించి చూద్దాము. కంటిన్యూ చేయండి మాతాజీ. సహనంతో ఈ కార్యకలాపాలను చేయాలి. కృష్ణ చైతన్యంలో ఎవరునూ అసహనంతో ఉండకూడదు. ఈ కృష్ణ చైతన్యోద్యమం ఒంటి చేతితో ఆరంభించబడింది. ఆరంభంలో దీనికి అంతగా ప్రోత్సాహం లభించలేదు. కానీ మేము భక్తియుక్త సేవలను సహనంతో కొనసాగించడం వలన ప్రజలు క్రమంగా ఈ ఉద్యమ ప్రాధాన్యతను గుర్తించి ఇప్పుడు ఎంతో ఆసక్తితో దీనిలో పాల్గొంటున్నారు. భక్తియుక్త సేవను నిర్వహించడంలో మానవుడు సహనాన్ని విడిచిపెట్టరాదు. అతడు ఆధ్యాత్మికాచార్యుని నుండి ఆదేశాలను పొంది గురువు మరియు శ్రీకృష్ణుని అనుగ్రహంపై ఆధారపడి వాటిని సహనంతో కార్యరూపం దాల్చేటట్లు చేయాలి. హరే కృష్ణ. ధన్యవాదాలు. హరే కృష్ణ. ఓకే, మనం ఏంటంటే ఇక్కడ చాలా సహనం అనేది ఉండాలి. అంటే మనం చాలా మంది ఇట్లాగే అనుకుంటూ ఉంటాం, నేను భక్తిలోకి వచ్చాను కానీ ముందుకు వెళ్ళలేకపోతున్నాను, లేకపోతే నాకు చాలా కష్టాలు వస్తున్నాయి, చాలా అడ్డంకులు వస్తున్నాయి, నేను ఇందులో అభివృద్ధి చెందలేకపోతున్నాను, నామం పట్ల రుచి అనేది రావడం లేదు, ఇట్లా ఆలోచిస్తూ ఉంటాం అనమాట. కానీ అందుకే ఇక్కడ ఏం చెప్తున్నారు? సహనం అనేది ఉండాలి. మనం సపోజ్ ఏదన్నా ఒక విత్తనం అనేది నాటామనుకోండి, వెంటనే మొలకెత్తదు, దానికి టైం పడుతుంది, వాటర్ అందించాలి, ఎరువు అందించాలి. ఇట్లా చేస్తూ ఉంటే అది మెల్లమెల్లగా విత్తనం మొలకెత్తి తర్వాత చిన్న మొక్క అయ్యి తర్వాత పెద్ద చెట్టులాగా అవుతుంది. అంతేగాని మనం వేసిన వెంటనే అది పెద్ద చెట్టు అయిపోయేది అనమాట. కాబట్టి మనం కూడా సహనంతో మన కార్యకలాపాలు అనేవి చేస్తూ ఉండాలి. అందుకే ఈ కృష్ణ చైతన్య ఉద్యమం అనేది కూడా, ఇస్కాన్ అనేది కూడా ఒంటి చేత్తో ఆరంభించబడింది. ఎప్పుడైతే శ్రీ ప్రభుపాదుల వారు వారి గురువు గారి యొక్క ఆదేశం ప్రకారం, వారి యొక్క సూచనల ప్రకారం నువ్వు ఆ పాశ్చాత్య దేశాలకు వెళ్ళు, ఎందుకు? యద్యదాచరతి శ్రేష్ఠ తత్తదేవేతరో జనః సయత్ ప్రమాణం కురితే లోకస్తదనువర్తతే. అంటే ఎవరైతే ఉత్తములు ఉన్నారో, అంటే అప్పుడు ఏంటంటే మన దేశం వాళ్ళందరూ కూడా వేరే దేశాలు అంటే అమెరికా ఇటువంటి దేశాల వాళ్ళని అనుసరిస్తూ ఉండేదన్నమాట. కాబట్టి శ్రీ ప్రభుపాదుల వారికి ఏం చెప్పారంటే, వాళ్ళ యొక్క గురుగారైన శ్రీల భక్తి సిద్ధాంత సరస్వతి ఠాకూర్ల వారు, నువ్వు ముందుగా వెళ్ళి అటువంటి ఆ ఇంగ్లీష్ వారికి మన యొక్క బోధనలు అంటే ఈ భగవద్గీత, భాగవతము ఇటువంటి ఆధ్యాత్మిక గ్రంథాలని వాళ్ళకి ఇచ్చావు అంటే, వాళ్ళని కృష్ణ చైతన్యం వైపు తీసుకురాగలిగావు అంటే ఆటోమేటిక్గా మన వాళ్ళందరూ కూడా ఇటు వస్తారు. కాబట్టి నువ్వు అటువంటి కార్యక్రమాన్ని చెయ్యి అని, నువ్వు బాగా ఇంగ్లీష్ మాట్లాడుతున్నావు కదా అని ఆయన చెప్తారనమాట. అప్పుడు సరే అని ఆయన ఫస్ట్ అక్కడికి వెళ్లకుండా ఆయన ఇక్కడే ఇండియాలోనే కొన్ని ఈ భక్తి కార్యక్రమాలని, భగవద్గీత ప్రచారం చేయడానికి ప్రయత్నం చేస్తారు. కానీ ఇక్కడ అది ఎంత ప్రయత్నం చేసినా కూడా అది అవ్వట్లేదు, అది సక్సెస్ అవ్వట్లేదు అనమాట. చాలా ఇబ్బందులు పడుతున్నారు, ఎంత చేసినా కూడా సక్సెస్ అవ్వట్లేదు. కానీ ఆయన సరే ఇది మనకి సెట్ అవ్వదు అని ఆయన వదిలేదనమాట. వెళ్ళారు. అప్పుడు వాళ్ళ గురుగారు ఏదైతే చెప్పారో ఆ ఆజ్ఞని పాటించడానికి ఒక కార్గో షిప్లో వెళ్ళారు. వెళ్ళేటప్పుడు కూడా ఆ షిప్లో కొన్ని రోజుల ప్రయాణం. ఇప్పుడంటే చాలా ఈజీగా ఒక ఫ్లైట్ ఎక్కితే మనం వేరే దేశాల్లో ఉంటున్నాం. కానీ అప్పట్లో ఆ కార్గో షిప్లో వెళ్తూ ఆయన 2 సార్లు హార్ట్ అటాక్ అనేది రావడం జరిగింది. ఇదేదో నాకు చాలా ఇబ్బందిగా ఉంది కాబట్టి నేను ఇటు వెళ్లకుండా వెనక్కి తిరిగి వెళ్ళిపోతాను అని ఆయన అక్కడ కూడా భయపడలేదు, చాలా ధైర్యంగా ముందుకు వెళ్ళారు. అలాగే అక్కడికి వెళ్ళిన తర్వాత కూడా ఎన్నో కష్టాలని అధిగమించారు, చాలా కష్టాలు పడ్డారనమాట. అంటే చేతిలో డబ్బు అనేది ఉండదు, ఒక సరైన వసతి అనేది ఉండదు, తినడానికి ప్రసాదం అనేది దొరకదు, అక్కడికి ఫుడ్ కూడా తీసుకోవడానికి చాలా ఇబ్బందులు పడుతూ ఉండేవాళ్ళు. కానీ
వీటన్నిటిని కూడా చాలా సహనంతో ఓర్చుకున్నారు. మనకి ప్రపంచం అంతా కూడా తిరిగారు. 108 మందిరాలని ఆయన స్వహస్తాలతో వాటిని నిర్మించారు. ఇట్లా అంటే భక్తియుక్త సేవ నిర్వహించడంలో ఆయన ఎప్పుడు కూడా సహనంతోనే ఉన్నారు తప్ప ఇది నా వల్ల కాదు, ఇంత కష్టాలు నేను పడలేను అని ఏ రోజు కూడా అనుకోలేదన్నమాట. ప్రపంచం అంతా కూడా తిరిగారు. ఈ ఇస్కాన్ సంఘాన్ని చాలా ముందుకు తీసుకెళ్లారనమాట. ఇంకా ఇక్కడ ఉదాహరణకి ఏం చెప్తున్నారు, ఒక ఒక వధువుకి, నవవధువు వివాహం అయ్యింది, వెంటనే బిడ్డ అనేది పుడతారా? లేదు. వాళ్ళు కొంత ప్రయత్నం చేస్తారు. తర్వాత కాలక్రమేణా శిశువు ఏర్పడతాడనే విశ్వాసంతో ఆమె తన భర్త ఆధీనంలోనే ఉండాలి. అదేవిధంగా మనం కూడా భక్తియుక్త సేవలో శరణాగతి అంటే దృఢమైన నిశ్చయం అనేది కలిగి ఉండాలి. దృఢ బుద్ధితో మనం ఉండాలి. ఎట్లా? అవశ్య రఖివే కృష్ణ అంటే నన్ను కృష్ణుడు తప్పకుండా రక్షిస్తాడు అంటూ మనం భక్తియుత సేవ నిర్వహణలో విజయం సాధించుటకు తోడ్పడతాడు అని మనం భావించాలన్నమాట. దీన్నే విశ్వాసము అని అంటారు. ఇక మనం ఒక స్టోరీ మనం ఇంతకుముందు కూడా మీరు వినే ఉంటారు, ఇంకొకసారి మళ్ళీ చూద్దాము. బ్రాహ్మణుడు ఏంటంటే ఒక మందిరంలో ఎప్పుడు కూడా పూజలు చేస్తూ ఉంటాడు. అలాగే ఆ ఎదురుగానే ఒక చెప్పులు కుట్టే దుకాణంలో ఒక చెప్పులు కుట్టే వ్యక్తి ఉంటాడు. ఒకరోజు నారదుడు వస్తారనమాట. ముందుగా బ్రాహ్మణుడి దగ్గరికి వెళ్తారు. అప్పుడు బ్రాహ్మణుడు అతనికి నమస్కారం చేసి నారద మహర్షుల వారికి ఆయన అడుగుతారనమాట, స్వామి నాకు 2 ప్రశ్నలు ఉన్నాయి. ఒకటి, నేను ఎప్పుడు భగవంతుని యొక్క ధామానికి చేరుకుంటాను అని. 2, వైకుంఠంలో శ్రీ లక్ష్మీనారాయణుడు అక్కడ ఏం చేస్తూ ఉంటారు. మనకు కూడా కుతూహలం అనేది ఉంటుంది కదా, భగవంతుడు ఏం చేస్తూ ఉంటారు ఇక్కడ, అంటే మనం ఆయన దగ్గరికి వెళ్తే ఆయన చూస్తూ ఉండొచ్చు ఇట్లా అని. కాబట్టి అట్లా అడుగుతారనమాట. సరే నేను మళ్ళీ వస్తాను, కనుక్కొని వస్తాను, మీకు మళ్ళీ చెప్తానని నారదుల వారు బయటకు వస్తారు. వచ్చిన తర్వాత మళ్ళీ ఆ చెప్పులు కుట్టుకునే వ్యక్తి దగ్గర కూడా వెళ్తారు. అప్పుడు అతను కూడా సేమ్ ఇవే క్వశ్చన్లు అడుగుతారు. ముందు ఆహ్వానిస్తారు, సపర్యలు చేస్తారు, తర్వాత సేమ్ ఇవే 2 క్వశ్చన్లు ఆయన్ని అడుగుతారు. అక్కడ కూడా అదే చెప్తారు, సరే నేను కనుక్కుని చెప్తాను అని. నారదుల వారు వెళ్తారు, భగవంతుని యొక్క లోకానికి వెళ్ళి అక్కడ నారాయణుని అడుగుతారనమాట. స్వామి నారాయణుడు అడుగుతారనమాట, నారద ఏంటి విశేషాలు, నువ్వు అన్ని లోకాలు తిరుగుతూ వచ్చావు కదా, ఎక్కడెక్కడ ఏమేమి విశేషాలు ఉన్నాయి, ఏంటి నాకేమైనా సంగతులు చెప్తావా అని. ఆల్రెడీ అన్నీ ఆయనకి తెలుసు, కానీ నారదుడిని అడుగుతారనమాట. అప్పుడు నారదుడు చెప్తారు, స్వామి ఇట్లా నేను ఇద్దరిని కలిశాను, ఇద్దరు కూడా సేమ్ ప్రశ్నలే వాళ్ళు అడిగారు, మరి వాళ్ళకి నేను ఏం సమాధానం ఇవ్వాలి అని. సరే భగవంతుడు చెప్తారు, ఓ నారద, ముందు ఎవరైతే ఆ బ్రాహ్మణుడు ఉన్నారో అతనికి చెప్పు, ఇంకా అతనికి 100 జన్మలు అనేవి పడుతుంది నా దగ్గరికి చేరుకోవడానికి. అలాగే అతని యొక్క 2వ ప్రశ్న, ఏం చేస్తూ ఉంటాడు భగవంతుడు అన్నారు కదా, ఏదైతే సూది ఆ హోల్ ఉంటుందో దాంట్లో ఏనుగుని ఈ పక్క నుంచి ఆ హోల్లో నుంచి బయటకి ఆ పక్కకి పంపిస్తున్నాడు అని చెప్పమంటారు అనమాట. సరే మరి ఆ చెప్పులు కుట్టుకునే వానికి ఏం చెప్పాలి అంటే, అతను ఈ జన్మాంతరంలోనే నా దగ్గరికి, అంటే ఈ జన్మలోనే అతను నా దగ్గరికి చేరుకుంటాడు అని చెప్పమంటాడు. అప్పుడు నారదుడు అడుగుతారనమాట, అదేంటి స్వామి అలా అంటున్నారు, ఆ బ్రాహ్మణుడేమో మరి నిత్యం కూడా మీ యొక్క పూజలు చేస్తున్నారు, మీ యొక్క ఇవన్నీ కార్యక్రమాలన్నీ చేస్తూ ఉన్నాడు, మరి ఆ చెప్పులు కుట్టే అతనేమో అతని యొక్క బతుకు తెరువు కోసం ఆ చెప్పులు కుట్టుకుంటూ ఉన్నాడు, మరి అతనికేమో ఈ జన్మలోనే ఇతనికేమో 100 జన్మలు ఏమిటి స్వామి అని. పర్లేదు, ఎట్లాగో ఆ 2వ ప్రశ్న కూడా వాళ్ళు అడిగారు కదా, దానికి సమాధానం చెప్పు, నీకు అక్కడే ఆన్సర్ వస్తుంది అని. నువ్వు ఎప్పుడైతే వాళ్ళ దగ్గరికి వెళ్తావో అప్పుడు నీకు ఆన్సర్ వస్తుంది అని అంటారనమాట. అప్పుడు నారదుల వారికి ఇంకా కుతూహలం ఎక్కువైపోతుంది, అంటే తెలుసుకోవాలి అని. ఇంకా వెంటనే ఆయన వెయిట్ కూడా చేయకుండా వచ్చేస్తారు కిందకి. వచ్చేసి అక్కడ ఫస్ట్ బ్రాహ్మణుడి దగ్గరికి వెళ్తారనమాట. ఆయన అడుగుతారు నారదుల వారిని, స్వామి మీరు వెళ్ళొచ్చారా, నారాయణ్ని కలిశారా, ఏం చెప్పారు నా ప్రశ్నలకి సమాధానం అని. అప్పుడు ఆయన చెప్తారు, నీకు ఇంకొక 100 జన్మలు అనేది పడుతుందంట అని. అదేంటి స్వామి, నేను ఎప్పుడు మరి ఇక్కడ ఈ కార్యక్రమాలను చేస్తూ ఉన్నాను, మరి నాకేమో ఇంకా 100 జన్మలు పట్టడం ఏంటి ఇదంతా అని కొంచెం బాధపడతారు అనమాట. సరే మరి నా 2వ ప్రశ్న ఉంది కదా, దానికి ఏం ఆన్సర్ ఇచ్చారు అని.
ఆయన చెప్తారు భగవంతుడు ఏం చేస్తున్నారనే కదా, ఆయన సూది తీసుకుని ఆ హోల్, ఆ మొన ఏదైతే ఉందో ఆ హోల్లో ఏనుగుని ఈ పక్క నుంచి ఆ పక్కకి పంపిస్తున్నారు అని. అప్పుడు ఆ బ్రాహ్మణుడు, ఊరుకోండి స్వామి, మీరు అసలు నిజంగా చూస్తే మీరు అక్కడికి వెళ్ళినట్లేరు, భగవద్ధామానికి వెళ్ళినట్లేరు, భగవంతుడి దగ్గరికి వెళ్ళినట్లేరు, వెళ్తే ఇలా చెప్తారా మీరు, నాకేంటి ఇంకా 100 జన్మలు పట్టడం ఏంటి, అలాగే అసలు సూది మొనలో ఎక్కడైనా ఏనుగు అనేది దూరుతుందా, అసలు దూరి మళ్ళీ ఈ పక్క నుంచి ఆ పక్కకి పంపిస్తున్నారు అంటే అసలు అది ఎలా నమ్మాలి, అసలు మీరు అక్కడికి వెళ్ళనే లేదు, నాతో అబద్ధాలు చెప్తున్నారు, ఇదంతా నేను నమ్మను అని కొట్టిపారేస్తారనమాట. సరే అని ఆయన అక్కడి నుంచి ఆ చెప్పులు కుట్టుకునే వ్యక్తి దగ్గరికి వెళ్తారు. అక్కడికి వెళ్ళిన తర్వాత అతను కూడా సేమ్ ఇదే అడుగుతారు, స్వామి మీరు భగవంతుని యొక్క ధామానికి వెళ్ళొచ్చారు కదా, మరి ఏం చెప్పారు అని. చెప్పారు, మీకు ఈ జన్మలోనే మోక్షం అనేది లభిస్తుంది, మీరు భగవంతుని చేరుకుంటారు అని. మరి భగవంతుడు ఏం చేస్తున్నారు స్వామి అంటే ఆయన చెప్తారనమాట, ఆ సూదిమలలో నుంచి ఏనుగుని ఇక్కడి నుంచి ఆ పక్కకి పంపిస్తున్నారు అని. వెంటనే ఆ చెప్పులు కుట్టుకునే వ్యక్తి పెద్ద పెద్దగా డ్యాన్స్ వేస్తూ భగవంతు యొక్క నామాన్ని కీర్తిస్తూ జపిస్తూ పెద్ద పెద్దగా అరుస్తూ డ్యాన్స్ వేస్తూ ఉంటాడు అనమాట. ఎందుకు అలా వేస్తున్నావు అంటే ఇన్ని బ్రహ్మాండాలనే సృష్టించాడు, పెద్ద పెద్ద బ్రహ్మాండాలని చాలా ఈజీగా పరిపాలించేస్తూ ఉన్నాడు. అటువంటి భగవంతుడికి అంటే నారదుడు అడుగుతారనమాట, నీకు ఇది సాధ్యమని అనిపిస్తుందా, ఎందుకు అలా కీర్తన చేస్తున్నావు, డ్యాన్స్ వేస్తున్నావు, ఏనుగుని అలా పంపించగలరా సూది యొక్క హోల్లో నుంచి అని అంటే అతను చెప్తారనమాట, పెద్ద పెద్ద బ్రహ్మాండాలనే సృష్టించాడు, ఇంత వాటిని సృష్టించాడు, ఆఖరికి చిన్న విత్తనం నుంచి పెద్ద మర్రి చెట్టు వచ్చేలాగా, ఎంత ఉంటుంది మర్రి విత్తనం, చాలా చిన్నది, దాని నుంచి పెద్ద మర్రి చెట్టు వచ్చేలాగా చేశాడు. అటువంటి బ్రహ్మాండ నాయకుడికి ఆఖరికి చిన్న సూదిలో నుంచి ఏనుగుని ఈ పక్క నుంచి ఆ పక్కకి పంపించలేడా, అది ఆయనకి చాలా ఈజీ పని. కాబట్టి మీరు చెప్పింది నిజమే అంటారు. అప్పుడు నారదుల వారికి అర్థమవుతుంది అనమాట. కాబట్టి అలా విశ్వాసం అనేది ఉండాలి. ఎలా భగవంతుడు నన్ను తప్పక రక్షిస్తాడు, భక్తియుత సేవా నిర్వహణలో నేను విజయాన్ని సాధిస్తాను అని భక్తుడు అలా భావిస్తాడు అనమాట. నెక్స్ట్ ఏంటంటే తత్తత్కర్మ ప్రవర్తనాత్. ఓకే, ఇంకెవరైనా చదువుతారా? చదవండి ప్రభుజీ. స్క్రీన్ గురించి ఇచ్చేయండి ప్రభుజీ. ఇదివరకే వివరించినట్లు చూడండి. ఇదివరకే వివరించినట్లు మానవుడు సోమర్థనాన్ని ఒక నిమిషం విడిచి నియమ నిబంధనలు ఎంతో ఉత్సాహంగా పాటిస్తుండాలి. తత్కర్మ ప్రవర్తన నియమ నిబంధనలను నిర్లక్ష్యపరచడం వలన భక్తి యొక్క సేవ నశిస్తుంది. ఈ శ్రీకృష్ణ చైతన్య ఉద్యమంలో అక్రమ మనోభావం, అక్రమ సంభోగం ఓకే ప్రభుజీకి నెట్వర్క్ ఇష్యూ. నాగమణి మాతాజీ చదవండి. హరే కృష్ణ ప్రభుజీ, అక్కడి నుంచి చదవమంటారు. ఇదివరకే వివరించినట్లు మానవుడు సోమరితనాన్ని విడిచి నియమ నిబంధనలను ఎంతో ఉత్సాహంగా పాటిస్తుండాలి. నియమ నిబంధనలను నిర్లక్ష్యపరటం వల్ల భక్తియుక్త సేవ నశిస్తుంది. ఈ కృష్ణ చైతన్యోద్యమంలో అక్రమ సంభోగము, మాంసభక్షణము, జోదము, మత్తు పదార్థాల సేవనము వంటి వాటిని విడిచిపెట్టడం 4 ప్రాథమిక నిబంధనలు. ఈ నియమ నిబంధనలు పాటించుటకు భక్తుడు గొప్ప ఉత్సాహవంతుడై ఉండాలి. వాటిలో ఏ ఒక్కదాన్ని అనుసరించుటను నిర్లక్ష్యపరిచినా అతని అభివృద్ధి కుంటుపడుతుంది. కనుకనే శ్రీల రూప గోస్వామి వైది భక్తి విధులను మానవుడు నిష్ఠతో అనుసరించాలని ఉపదేశించారు. ఈ 4 నిషేధాలతో యమ పాటు కొన్ని విధులను నియమ అనగా జపమాలతో నిత్యం 16 వలయాలు హరే కృష్ణ మహామంత్రాన్ని జపించటం, ఈ నియమాలను ఉత్సాహంతోనూ విశ్వాసంతోనూ నిర్వహించాలి. ఇదే తత్కర్కత ప్రవర్తనాత్ వైవిధ్యంతో కూడిన భక్తియుక్త సేవ. ఇంకా నువ్వు భక్తియుక్త సేవలో హరే కృష్ణ ప్రభుజీ, ధన్యవాదాలు.
ఇక్కడ ఏంటంటే తత్తత్ కర్మ ప్రవర్తనాలు అంటే మనం ఇంతకుముందు చూసాము. మనం ఏంటంటే అన్ని కర్మలని వదిలేసి ధ్యానం చేస్తూ ఉండడము ఇవి కాదనమాట. అంటే మనం మనకి ఏవైతే చేయాల్సినవి ఉన్నాయో వాటిని చేస్తూ ఉండాలి, ఏవైతే చేయకూడని పనులు ఉన్నాయో వాటిని చేయకూడదు అనమాట. అంటే మనకి నియమాలు ఉన్నాయి. అంటే రోజు కూడా 16 మార్లు జపం అనేది చేయడానికి ప్రయత్నం చేస్తూ ఉండాలి. అలాగే నిషేధాలు అంటే మనము 4 మనకి ఆటంకాలు అనమాట భక్తిలో ముందుకు వెళ్ళడానికి, అటువంటి వాటిని మనం వదిలేయాలన్నమాట. కాబట్టి ఇవి మనం అలాగే హరే కృష్ణ మహామంత్రాన్ని జపిస్తూ ముందుకు వెళ్ళాలి. అలాగే ఇక్కడ ఏం చెప్తున్నారంటే మనం అత్యుత్తమమైన సేవలో సక్సెస్ అవ్వాలంటే అవాంఛితమైన వ్యక్తుల సాంగత్యాన్ని, అందుకే నిన్న కూడా మనం 2వ బిందువులో చూసాము, జనసంఘ అంటే భౌతికంగా ఎవరైతే మనల్ని ఎక్కువగా మన సమయాన్ని వేస్ట్ చేస్తూ ఉంటారో అటువంటి భక్తులు కానీ అభక్తుల యొక్క సాంగత్యాన్ని విడిచిపెట్టాలి. కాబట్టి వాళ్ళు ఏంటంటే కర్మిష్ఠులు, జ్ఞానిష్ఠులు అని చెప్తూ ఉంటారు. అంటే వాళ్ళ యొక్క స్వకర్మ అంటే వాళ్ళ యొక్క వాళ్ళ యొక్క సుఖం కోసం కర్మలు చేస్తూ ఉండేవాళ్ళు. అలాగే జ్ఞానయోగులు అంటే ఏవి నిరాకారవాదాన్ని అంటే ఒక మనం శూన్యాన్ని పూజిస్తూ ఉంటాము అనేవాళ్ళు. అలాగే ఇతరులు అంటే అభక్తులు అనమాట. వీళ్ళ యొక్క సాంగత్యాన్ని మనం విడిచిపెట్టాలి. అందుకే ఒకసారి ఒక భక్తుడు చైతన్య మహాప్రభువుని అడిగారంట, ఈ వైష్ణవత్వం యొక్క సాధారణ సిద్ధాంతాలు ఏంటి, వాటి యొక్క కార్యకలాపాలు ఏంటి అని. అప్పుడు చైతన్య మహాప్రభు చెప్పారంట, ఈ లౌకిక జనులు ఎవరైతే ఉన్నారో అటువంటి అభక్తుల సాంగత్యాన్ని త్యజించే వ్యక్తి ఎవరైతే ఉన్నారో అటువంటి వ్యక్తే వైష్ణవ ఆచరణను కలిగినట్టి వాడు అని సమాధానం ఇచ్చారనమాట. కాబట్టి ఎవరైనా సరే భక్తుల సాంగత్యంలో ఉంటే ఈ మనం భక్తుల సాంగత్యం అంటే అభక్తుల సాంగత్యంలో ఉన్నామనుకోండి, భక్తుల సాంగత్యం అనేది దొరకదు. కాబట్టి మనం అభక్తులకి దూరంగా ఉండాలి. అదే ఇక్కడ సంగత్యాగాత్, భౌతికమైన విషయాల గురించి ఎవరైతే మాట్లాడుతూ ఉన్నారో మనం వాళ్ళకి దూరంగా ఉండాలనేది చెప్తున్నారనమాట. కాబట్టి అందుకే అందరికీ భక్తుల యొక్క సాంగత్యాన్ని, ఆధ్యాత్మిక జీవితం యొక్క నిబంధనల్ని ఆచరించడానికి ఎలా అయితే ఈజీగా ఉంటుందో అవన్నీ మనకి ముందుకు వెళ్ళడానికి ఈ ఇస్కాన్ అనేది అనేక కేంద్రాలని ఏర్పాటు చేస్తూ ఉంది. నగరాలలో, పట్టణాలలో, గ్రామాలలో కూడా. ఇప్పుడు అన్ని గ్రామాలలో కూడా ఈ ఇస్కాన్ యొక్క భక్తులు భగవంతుని యొక్క ప్రచారాన్ని, భగవద్గీత ప్రచారాన్ని అందరికీ కూడా పంచడానికి ప్రయత్నం చేస్తూ ఉన్నారు. అందుకే మనం ఎప్పుడైతే వీటన్నిటిని కూడా నిర్వర్తిస్తూ ఉంటామో అప్పుడు మనకి ఈ త్రిగుణాలు, మనం భగవద్గీతలో చూసాం కదా, సత్వ రజస్తమో గుణాలు, వీటి యొక్క కాలుష్యం అనేది ఉండదు. దీన్ని ఏమంటారు, విశుద్ధ సత్వం అని అంటారు. అంటే ఉదయాన్నే లేవడం, మంగళహారతికి అటెండ్ అవ్వడం, శ్రీమద్ భాగవతం చదవడం, వినడం, భాగవతాన్ని అలాగే భగవద్గీతని ప్రచారం చేయడానికి ప్రయత్నం చేస్తూ ఉండడం, ఇలా ఎక్కువ సమయం మనం భగవంతుని యొక్క కార్యక్రమాల్లో నెలకొల్పుతూ ఉంటాం. దీన్ని ఏమంటారు, సతోవృత్తి అని అంటారు. అంటే నియమ నిబంధనల్ని పాటిస్తూ ఉండడం, అంటే పూర్వ ఆచార్యుల యొక్క అడుగుజాడల్ని అనుసరిస్తూ మనం ఉండడం అన్నమాట. ఇంకా ఇక్కడ ఏం చెప్తున్నారంటే భాగవతం 7వ స్కందం అంటే 7వ స్కందంలో మనకి ప్రహ్లాద్ మహారాజు చెప్తారు, ఈ భక్తియుక్త సేవని పరిహరించి ఇతర ప్రయోజనాలను ఆశించి కఠిన తపస్సులలో నెలకొనినప్పటికీ భగవంతుని యొక్క ప్రేమయుక్త సేవ ఆ మహిమను తెలియకపోతే వాళ్ళు ఎంత నిష్ఠాగరిష్ఠులైనప్పటికీ శుద్ధ మనస్కులు కారు అని గుర్తించాలి. అలాగే శ్రీమద్ భాగవతం 10వ స్కందము 2వ అధ్యాయము 32వ శ్లోకంలో కూడా ఇలా చెప్పబడింది. అంటే తాత్విక చింతనాపరులు, కామ్యకర్మలు చేసేవారు. తాత్విక చింతనాపరులు అంటే వాళ్ళే ఊహించేసుకుంటూ ఉంటారు, ఎప్పుడు ఆలోచిస్తూ ఉంటారు. అలాగే కామ్యకర్మలు చేసేవాళ్ళు వాళ్ళ యొక్క ఇంద్రియ సుఖాల కోసం కర్మలు చేస్తూ ఉండేవాళ్ళు.
గొప్ప నిష్ఠతో కూడిన తపస్సు చేసినప్పటికీ వారు భగవంతుని పాదపద్మాలకు సంబంధించిన ఎటువంటి జ్ఞానం లేకపోవడం వలన వాళ్ళు పతితులవుతారు. ఏమైనాను భగవంతుని భక్తులు మాత్రం ఎన్నడూ పతనం చెందరు. ఇది భగవద్గీత 9.31లో మనం చూసాము. ఏంటంటే 30వ శ్లోకంలో చెప్తారు, అపిచేసు దురాచారో భజతే మామనన్య భాక్ సాధురేవ సమంతవ్య సమ్యక్ వ్యవసితో హి సహ. అత్యంత హేయ కార్యము చేసినప్పటికీ మనిషి గనక, అంటే చేయకూడని పనులు చేసినప్పటికీ మనిషి భక్తియుక్త సేవలో నియుక్తుడై తన సంకల్పంతో మళ్ళీ తిరిగి భక్తి మార్గాన్ని గనక చేపడితే అతనిని సాధువుగానే పరిగణించాలి. ఎందుకు ఒక్కొక్కసారి హేయమైన కార్యాలు ఎందుకు చేస్తారు అంటే, మనకి పూర్వజన్మల్లోనో లేకపోతే పూర్వ వాసనల వల్ల కొన్ని సార్లు మనం చేయకూడని పనులు చేస్తుండొచ్చు. ఒకసారి భక్తి మార్గంలోకి వచ్చిన తర్వాత కొన్ని పూర్వ వాసనల వల్ల లేకపోతే పూర్వజన్మ ఫలితాల వల్ల లేకపోతే ఏవో ఒక కారణాల వల్ల మనం పతనం చెందవచ్చు హేయమైన కార్యాలు చేసి. కానీ మళ్ళీ అతను ఎప్పుడైతే భక్తి మార్గంలోకి వచ్చి మళ్ళీ ఇంకెప్పుడు అటువంటి పొరపాటు చేయకుండా, మనం చూసాం కదా, ప్రాయశ్చిత్తం పొందాలి, అంతేగాని మళ్ళీ భగవంతుడు క్షమించాడు కదా నేను భక్తునయ్యానని మళ్ళీ ఇటువైపు రాకూడదు. అంటే ఏనుగు స్నానం గురించి మనం చూసాం కదా, కుంజర శౌచత్ అని. అంటే ఆ ఏనుగు నీటిలో దిగి శుభ్రంగా స్నానం చేసి మళ్ళీ బయటకు వచ్చి బురద జల్లుతున్నట్టు అనమాట. ఒకసారి జరిగింది, మనం మళ్ళీ భక్తి మార్గంలోకి వచ్చాము, ఇంకా ఆ భక్తి మార్గాన్ని వదిలిపెట్టకుండా ఉండడానికి ప్రయత్నం చేయాలి. అటువంటి వాళ్ళని సాధువుగానే గుర్తించాలి, పరిగణించాలి అని చెప్తున్నారు. మరి అటువంటి వాళ్ళు బాధపడవలసిన అవసరం ఏమి లేదని చెప్తారు. ఓ అర్జున, నువ్వే చాటి చెప్పు అని చెప్తారనమాట. క్షిప్రం భవతి ధర్మాత్మ శశ్వచ్ఛాంతిం నిగచ్చతి కౌంతేయ ప్రతిజానీహి నమే భక్త ప్రణశ్యతి. ఓ అర్జున, అతడు శీఘ్రమే ధర్మాత్ముడు అవుతాడు, శాశ్వతమైన శాంతిని కూడా పొందుతాడు. ఓ కుంతీపుత్ర, నా భక్తుడు ఎప్పుడూ కూడా, అంటే ఏనాడు నశించడు అని ప్రపంచానికే చాటి చెప్పని చెప్తున్నారనమాట. ధైర్యంగా ప్రకటించమని చెప్తున్నారనమాట. ఓ కౌంతేయ ప్రతిజానిహి నమే భక్త ప్రణశ్యతి. ఓ కుంతీపుత్ర, నా భక్తుడు ఎన్నడూ నశించడని ధైర్యంగా ప్రకటించు అని భగవద్గీతలో చెప్పారు. అలాగే నేహావిక్రమనాశోస్తి ప్రత్యవాయో న విద్యతే స్వల్పమప్యస్య ధర్మస్య త్రాయతే మహతో భయాత్. ఈ ప్రయత్నం నందు నష్టం గాని హాని గాని లేదు. ఈ మార్గమున స్వల్ప పురోగతియు మహత్తరమైన భయం నుండి మానవుని రక్షించును. మనం ఎప్పుడైతే భగవంతుని యొక్క భక్తి సేవలో స్వల్పంగా అయినా మనం ప్రయత్నం చేశాము అంటే అది మనల్ని పెద్ద నష్టం నుంచి, పెద్ద భయం నుంచి, మనకి పెద్ద భయం అంటే ఏంటి చెప్పండి? మనకున్న భయాల్లో పెద్ద భయం అనేది ఏంటి? మాతాజీ, మరణ భయం ప్రభుజీ. ఎస్ మాతాజీ, హరి బోల్. మరణ భయం అది మనందరికీ కూడా భయాన్ని కలిగిస్తూ ఉంటుందన్నమాట. కానీ ఇక్కడ భయం, భగవంతుడు ఏం చెప్తున్నారు? మహత్తరమైన భయం నుండి కూడా మానవుని రక్షించును. మనం ఎప్పుడైతే భగవంతుని యొక్క ధర్మంతో సాక్షాత్ భగవత్ ప్రణీతం, భగవంతుడు ఏదైతే చెప్పాడో అదే ధర్మం, దాంట్లో మనం స్వల్పంగా అయినా కూడా మనం దానికి ఉపయోగపడగలిగితే అది మనల్ని మహత్తరమైన భయం నుండి రక్షిస్తుంది. అందుకే మనకి ధర్మం రక్షతి రక్షిత చాలామంది చెప్తూ ఉంటారు, కానీ ఆ ధర్మం అనేది ఏంటో తెలియదు. నిజమైన ధర్మం ఏంటంటే భగవంతుడు ఏదైతే చెప్పాడో అది ధర్మం. ఒకవేళ మనం ఇది ధర్మం అని మనకి మనం చేస్తూ ఉన్నాము, అది కనుక భగవంతుడు అధర్మం అన్నాడంటే అది అధర్మం అవుతుంది, అది ధర్మం కాదు. కాబట్టి సాక్షాత్ భగవత్ ప్రణీతం, భగవంతుడు ఏదైతే చెప్పాడో అదే ధర్మము. అలాగే ఇంకా ఇక్కడ ఏం చెప్తున్నారు? శైలజ మాతాజీ చదువుతారా? ఇందాక హ్యాండ్ రైజ్ చేశారు. హరే కృష్ణ ప్రభుజీ. భక్తియుక్త సేవ శుద్ధమైనది, పరిపూర్ణమైనందున మానవుడు ఒక్కసారి దాన్ని ఆరంభిస్తే చివరకు విజయం సాధించే వరకు అతడు దాని వైపుకే బలవంతంగా లాగబడతాడు. కొన్నిసార్లు మానవుడు సాధారణమైన తన భౌతిక కార్యాలను విడిచి ఏదో ఒక మానసిక భావన చేత దేవాది దేవుని చరణాలను ఆశ్రయించి ఆ విధంగా భక్తియుక్త సేవను ప్రాథమికంగా ఆరంభించవచ్చును. అలాంటి అపరిపక్వ భక్తుడు పతితుడైనప్పటికీ అతనికి ఏ విధమైన నష్టం లేదు. భక్తియుక్త సేవను అంగీకరించకుండా వర్ణాశ్రమాన్ని అనుసరించి నిర్దిష్ట ధర్మాన్ని ఆచరించినా ఏమిటి లాభము? పతితుడైన భక్తుడు
తర్వాతి జన్మలో నిమ్న కుటుంబంలో జన్మించినను అతడు పూర్వం భక్తియుక్త సేవను విడిచిపెట్టిన చోటు నుండి తిరిగి ఆరంభిస్తాడు. భక్తియుక్త సేవ అహైతుకి అప్రతిహత అంటే అది ఏ భౌతికమైన కారణం చేత అంతరించదు, లేక ఏ భౌతిక అంతరాయం చేత శాశ్వతంగా నివారింపబడదు. కాబట్టి భక్తుడు తన ఆచరణ పట్ల విశ్వాసాన్ని కలిగి ఉండాలి. కర్మిష్ఠులు, జ్ఞానులు, యోగుల కార్యకలాపాల పట్ల ఆసక్తి చూపకూడదు. హరే కృష్ణ ప్రభుజీ. ధన్యవాదాలు మాతాజీ. హరే కృష్ణ. మనకి ఇక్కడ భక్తియుత సేవ అనేది ఏంటంటే చాలా శుద్ధమైనది అనమాట, అది పరిపూర్ణమైనది. కాబట్టి స్వల్పమపేస ధర్మస్య త్రాయతే మహతో భయత్. మనం ఒక్కసారి కనుక దీన్ని ఆరంభించాము అంటే చివరికి విజయం సాధించే వరకు మనం దాని వైపుకి బలవంతంగా, అంటే సపోజ్ మనకి విజయం అవసరం లేదు అని మనం మెదలకుండా ఉన్నా కూడా మనం అటువైపు లాగబడతాం. ఎందుకు? మనం ఒక అడుగు అటు వేసాం, మరి భగవంతుడు ఊరుకోడు కదా. మనల్ని ఆయన 10 అడుగులు, 100 అడుగులు, 1000 అడుగులైనా మన వైపు వేసి ఆయన తన దగ్గరికి అంటే విజయం వైపు లాగుతారనమాట. కాబట్టి కొన్నిసార్లు మానవుడు సాధారణమైన తన భౌతిక కార్యాలను విడిచి ఏదో ఒక మానసిక భావన చేత దేవాదేవుని చరణాలు ఆశ్రయించి ఆ విధంగా భక్తి సేవను ప్రాథమికంగా ఆరంభించవచ్చును. అంటే మెకానికల్గా అయినా లేకపోతే ఏదో కొన్ని కారణాల వల్ల ఎట్లయినా సరే ఆరంభించవచ్చు. అలాంటి అపరిపక్వ భక్తుడు పతితుడైనప్పటికీ, ఇందా చూసాం కదా ఎంత సుదురాచార అని చెప్తున్నారు. అతడు కొన్ని చేయకూడని పనులు చేసినప్పటికీ అతనికి ఎటువంటి నష్టం అనేది కూడా ఉండదు. ఎందుకంటే అతడు భక్తియుత సేవని అంగీకరించాడు కాబట్టి. అతడేంటి, తర్వాత జన్మలో గనక అంటే ఈ జన్మలో పరిపూర్ణుడు కాలేకపోయాడు, మరి తర్వాత జన్మలో చాలా ఒక నిమ్నమైన కుటుంబం అంటే తక్కువ వంశంలోనో లేకపోతే తక్కువ జాతిలోనో ఎక్కడైనా జన్మించినప్పుడు అతడేంటి, పూర్వం అతడు ఆల్రెడీ భక్తియుక్త సేవని కొంత చేసి అక్కడ దాన్ని పరిపూర్ణం చేయలేకపోయాడు. మనం ఏదైతే బ్యాంకులో ఇప్పుడు ఈ జన్మలో ఈ దేహంలో ఉన్నప్పుడు 1 లక్ష రూపాయలు మన బ్యాంక్ అకౌంట్లో ఉన్నాయి. ఈ దేహాన్ని అనుకోకుండా చేసాము, నెక్స్ట్ లైఫ్ తీసుకున్నాము. తర్వాత కొన్ని సంవత్సరాల తర్వాత మనకి గుర్తొచ్చి ఆ బ్యాంకులో అకౌంట్ ఉంది, మరి వెళ్ళి నేను కనుక అక్కడ సంతకం పెడితే ఇస్తారని చెప్పి అక్కడికి వెళ్ళి మనం అడిగితే అంటే అక్కడి నుంచి వెళ్ళిపోమంటారనమాట. అంటే ఈ జన్మ భౌతికమైనవి ఏవైతే ఉన్నాయో అవి ఓన్లీ ఈ జన్మ వరకే, కానీ ఆధ్యాత్మికమైనది అలా కదనమాట. మనం ఈ జన్మలో ఒక 20% భక్తి మార్గంలో ఉండి 20% మాత్రమే ఆ భక్తియుత సేవను చేసి మనం అనుకోకుండా వదిలిపెట్టేసాము. నెక్స్ట్ లైఫ్లో ఆ 21% నుంచి మనం చేయడం ఆరంభిస్తామన్నమాట. అటువంటి మనకి గొప్ప అధ్యయన అవకాశం అనేది లభిస్తూ ఉంటుంది. అందుకే ఇక్కడ ఏం చెప్తున్నారు, భక్తియుత సేవ అహైతుకి అప్రతిహత. అందుకే మనకి భాగవతం చెప్తారు, సవై పుంసాం పరో ధర్మో యతో భక్తిరధోక్షజే అహైతుకి అప్రతిహత యయాత్మ సుప్రసీదతే. అధోక్షజుడైన ఆ శ్రీకృష్ణ భగవాను ఎడ ప్రేమపూర్వకమైన మానవుల పరధర్మమైన మనం ఆయనకి ప్రేమపూర్వకమైన సేవలు అందించడమే మన యొక్క ధర్మం అన్నమాట. మన పరమ ధర్మం అంటే ఇంకా దాన్ని మించిన ధర్మం అనేది ఇంకొకటి లేదు. అతనికి మనం సేవ చేయడమే నిజమైన ధర్మము. కాబట్టి మన యొక్క ఆ పూర్ణ సంతృప్తి కొరకు అట్టి భక్తియుక్త సేవ నిర్హేతుకము అలాగే అవరోధరహితము అయి ఉండవలెను. అంటే మనకి ఇంకా వేరే వేరే కోరికల కోసం కానీ ఇటువంటివి కాకుండా అవరోధాల రహితంగా ఉండాలి అని చెప్తున్నారు ఈ అహైతుకి అప్రతిహత అనే విషయం గురించి. అలాగే కామ్యకర్మలు చేసేవారిలోను, తాత్విక కల్పనాపరుల్లోను, అలాగే అష్టాంగ యోగుల్లోను ఎన్నో మంచి గుణాలు ఉంటాయి. అంటే వాళ్ళు కూడా ఏంటంటే వేరే వేరే వాళ్ళకి కొన్ని ఇబ్బందులు అయితే కలిగించరు, అలాగే వాళ్ళు వికర్మలు అయితే చేయరు. కానీ ఆ సద్గుణాలన్నీ కూడా భక్తుని ప్రవర్తనలో సహజంగానే ఏర్పడతాయి. ఎవరైతే భక్తులు ఉన్నారో వాళ్ళకి ఈ మంచి గుణాలు అనేవి ఆటోమేటిక్గా వస్తాయి అన్నమాట. మీరు కూడా ఒకసారి పరిశీలించుకోండి. ఈ భక్తి మార్గంలోకి రాకముందు మన మనస్తత్వం ఎలా ఉంటుంది, భక్తి మార్గంలోకి వచ్చిన తర్వాత మన మనస్తత్వం ఎలా ఉంటుంది అనేది ఆలోచించుకుంటే కనుక, లేకపోతే మన ముందే ఒక భక్తులుగా మారినా లేకపోతే వాళ్ళు భగవంతుని పట్ల వాళ్ళ యొక్క ప్రేమని ఎలా అయితే భక్తియుత సేవ రూపంలో చేస్తూ ఉన్నారో అటువంటి వాళ్ళని చూస్తే మనకి చాలా ఈజీగా అర్థమైపోతూ ఉంటుందన్నమాట. కాబట్టి దేవత సద్గుణాలన్నీ కూడా శుద్ధ భక్తియుక్త సేవను అలవర్చుకునే వారిలో క్రమంగా ప్రకటమగును. దేవతల్లో కూడా ఏవైతే గుణాలు ఉన్నాయో, సద్గుణాలు అంటే మంచి మంచి లక్షణాలు ఏవైతే ఉన్నాయో అవి ఆటోమేటిక్గా శుద్ధ భక్తులు కూడా వచ్చేస్తాయి.
అలాగే శుద్ధ భక్తుడు అనేవాడు ఈ భౌతికమైన కార్యకలాపాలలో ఆసక్తుడు కాడు. ఎందుకు మనం చూసాం కదా, అన్యాభిలాషిత శూన్యం జ్ఞాన కర్మాధ్యావృతం ఆనుకూల్యన కృష్ణ అనుశీలనం. అతడు కృష్ణుని గురించిన కార్యకలాపాలలోనే ఆసక్తుడై ఉన్నాడు. కాబట్టి అతనికి భౌతికమైన కార్యకలాపాల్లో ఆసక్తుడు కాదు. కాబట్టి ఈ భౌతికంగా కూడా కలుషితుడు కాడు. అంటే ఏదైతే కోరుకుంటూ మనం చేస్తూ ఉన్నాం అనుకోండి, దాంట్లో కొంత ఏదో ఒక పాపం అనేది ఉండొచ్చు, ఎవరో ఒకరికి ఇబ్బంది అనేది కలిగించవచ్చు, ఎవరో ఒకరికి నష్టం అనేది అట్లా అవ్వచ్చు. మరి దాంట్లో మనం కలుషితం అయిపోతాం అనమాట. కానీ ఎప్పుడైతే భగవంతుని కోసం మనం కర్మలు చేస్తూ ఉంటామో, దాంట్లో ఏదైనా పాపం వచ్చినదంతా కూడా మనం భగవంతుడికే సమర్పిస్తాం కదా ఏదైనా కూడా. అందుకే మనకి భగవద్గీతలో కూడా చెప్పారు, యత్ కరోషి యదశ్నాసి యజ్జుహోషి దాసి యత్ తపస్యసి కౌంతేయ తత్ కురుష్వ మదర్పణం. ఏదైనా నాకు సమర్పించు, తర్వాత నువ్వు దాన్ని తీసుకో, నీకు దాంట్లో ఎటువంటి దోషము ఉండదు, ఎటువంటి పాపము ఉండదు అని కూడా చెప్పారనమాట. అతడు వెంటనే ఆధ్యాత్మిక స్థితిలో ప్రతిష్ఠితవుతాడు. కాబట్టి ఎవరైనా కూడా ఏమైనా కూడా ఈ భౌతికమైన కార్యకలాపాలలో నెలకొనిన జ్ఞానైనా, యోగైనా, కర్మిష్ఠైనా, ఉదారుడైనా, జాతీయవాదైనా, మరెవరైనా ఉత్తమ మహాత్ముని స్థితిని అందుకోలేడు. నిన్న మనం చూసాం కదా, మహాత్ములు అంటే వాళ్ళు భగవంతుని యొక్క అంటే భ్రాంత చిత్తులు కానటువంటి మహాత్ములు దైవీ ప్రకృతి ఆశ్రయాన్ని తీసుకుని ఉంటారు. కాబట్టి వాళ్ళు భగవంతుని తెలుసుకుంటారు. అతడు ఎప్పటి నుంచో ఉన్నాడు, ఆది అన్నమాట. అలాగే అవ్యయుడు, అతడికి నశింపనేదే లేదని తెలుసుకుని ఉంటారు. కాబట్టి వాళ్ళు పూర్తిగా భగవంతుడి గురించి తెలుసుకుని భగవంతుని యొక్క సేవలో సంపూర్ణంగా నిమగ్నులై ఉంటారు అని చెప్తున్నారు. ఓకే, ఈ పారాగ్రాఫ్ ఓకే కొంచెం చదివేస్తాం. భక్తులందరూ భగవంతుని అంతరంగ శక్తి రక్షణలో ఉంటారు కనుక వారు భక్తియుక్త సేవ మార్గం నుండి తొలగి కర్ముల, జ్ఞానుల లేదా యోగుల మార్గాలను అనుసరించకూడదు. దీనినే ఉత్సాహాత్, నిశ్చయాత్, ధైర్యాత్, తత్తత్ కర్మ ప్రవర్తనాత్ అంటే భక్తియుక్త సేవకు సంబంధించిన నియమ నిబంధనలను సహనంతోనూ విశ్వాసంతోనూ నిర్వహించడం అని చెప్పబడింది. ఈ విధంగా ఎవరైనా ఆటంకం లేకుండా భక్తియుక్త సేవలో అభివృద్ధి సాధింపవచ్చును. మనం చూసాము నిన్న భగవంతుని యొక్క ఆంతరంగిక శక్తి రెండవ బిందువులో చెప్పారు. భగవంతునికి 3 శక్తులు, ఆంతరంగిక శక్తి, తటస్థ శక్తి, బాహ్య శక్తి. మనము తటస్థ శక్తి, ఎవరైతే శుద్ధ భక్తులు ఉన్నారో వాళ్ళు ఆంతరంగిక శక్తి రక్షణలో ఉంటారు. బద్ధ జీవితంలో ఉండి 4 ఉంటాయి కదా, తప్పనిసరిగా తప్పులు చేస్తూ ఉంటారు, భ్రమలో నెలకొని ఉంటారు, అసమగ్రమైన ఇంద్రియాలను కలిగి ఉంటారు. ఇలా వీళ్ళేనంటే మహామాయ కంట్రోల్లో ఉంటూ ఉంటారు అన్నమాట. కాబట్టి మనం ఎవరైతే ఈ కర్ములా లేకపోతే జ్ఞానులా లేకపోతే యోగుల మార్గాలను అనుసరించకూడదు. ఎందుకంటే భక్తి సేవా మార్గం అనేది చాలా ఉత్తమమైనది. వీటిలోకి మనం వెళ్ళాము అంటే అది చాలా కష్టంతో కూడుకుని ఉంటాయి అవి. అందుకే ఇక్కడ ఏం చెప్తున్నారు మరి, దీన్నే ఉత్సాహాత్, నిశ్చయాత్, ధైర్యాత్. ఉత్సాహంగా ఉండాలి, నిశ్చయంగా ఉండాలి, ధైర్యం కలిగి ఉండాలి. ఏంటి, భగవంతుడు అవశ్య రక్షివే కృష్ణ, నన్ను భగవంతుడు పూర్తిగా కంపల్సరిగా రక్షిస్తాడు. తత్తత్కర్మ ప్రవర్తనాత్. కాబట్టి భక్తియుక్త సేవకు సంబంధించిన నియమ నిబంధనలను మనం సహనంతో అలాగే విశ్వాసంతో నిర్వహించమని చెప్పబడింది. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. अनंत कोटि वैष्णव की जय। नमाचार्य श्री हरदास ठाकुर की